భద్రాద్రి జిల్లాలో వెన్నపాక భద్రాచలం 2 నియోజకవర్గాల్లో పూర్తిగా 14 గ్రామాలు, పార్ట్లీ 12 గ్రామాలు నష్టపోయిన మాట వాస్తవం. 1986లో ఆనాడు వరద లెవెల్ 73 ఫీట్లు ఉంటే ఈనాడు 71.6 ఫీట్లు మొన్న 3 రోజులు రావడం జరిగింది. దీనివల్ల జులైలో రావటం వలన ప్రజలు చాలా ఇబ్బంది పడ్డ మాట వాస్తవం. చాలా తక్కువ టైంలో అంటే వరద గ్రాడ్యువల్గా రోజుకు ఒక 3-4 ఫీట్లు పెరుగుతుంది. కానీ రోజుకి ఇక్కడ వచ్చి 12-13 ఫీట్లు పెరగడంతో కట్టుబట్టలతో యావత్తు ఈ ముంపు ప్రాంత ప్రజలు పునరావాస కేంద్రాలకు రావడం జరిగింది. వాళ్ళు చాలా ఇబ్బంది పడుతుంటే రాష్ట్ర ప్రభుత్వం కూడా వారికి అనేక రకాలుగా ఆదుకున్నమాట వాస్తవం. ఎంత ఆదుకున్నా, ఎంత ఆర్థిక సహాయం చేసినా ఒక 10 సంవత్సరాలు మనం ఎగ్జాంపుల్ చూస్తే ఈ 10 సంవత్సరాలలో 3-4 సంవత్సరాలు ఈ వరద ప్రాంతంలో ఇల్లేదు. ఇక్కడ ఆడబిడ్డలకు నమస్కారం. పెద్దక్క ఇదే సార్ ఇల్లు మరి మొత్తం అన్ని వదిలేసి వెళ్ళిపోయింది సార్. కట్టుబట్టలు తెలిపోయింది సార్. మొత్తం వదిలేసి వెళ్ళిపోయింది సార్. అన్ని ఇదే ఇంకా వాసన ఇదా ఉంది సార్. ప్రజలు ఇబ్బంది పడుతున్నారు. ఆర్భాటంగా చేయకుండా మీరు దానికి ఖర్చు పెట్టే డబ్బు అయితే ఉందో వరద బాధితులకు మీరు సహాయ సహకారాలు అందించాలని మా నాయకుడు కేటీఆర్ గారి ఆదేశానుసారం ఈరోజు ఇంత పెద్ద కార్యక్రమాన్ని మేము చేపట్టడం జరిగింది. మీ ద్వారా మా కేటీఆర్ గారికి, మా యువ నాయకుడికి హ్యాపీ బర్త్డే. నిండా నూరేళ్ళు చల్లగా ఈ రాముల వారు ఏ రకంగా అయితే రామరాజ్యమైన ఉందో మీరు కూడా చల్లగా ఉండాలని రాముల వారి సన్నిధిలో ఉండి కోరుకుంటున్నాను. రామన్న జై తెలంగాణ, జై కేసీఆర్, జై కేటీఆర్.